동전 하나로 뜨끈한 라벨을 만들 수 있다? 안녕하세요, 박미란입니다. 오늘은요 밀푀유 라벨을 가지고 여러분들한테 초간단 육수를 내서 만들 수 있는 방법을 같이 해보겠습니다. 요즘 집에서 어렵게 육수 낼 필요가 없더라고요. 이 코인으로 육수를 대신할 수 있다는 건 세월이 참 좋아졌더라고요. 이런 밀푀유 라벨이라든가 이렇게 시원한 국을 끓일 때 제가 이걸 사용하거든요. 한번 간단하게 같이 만들어 볼까요? 한 4컵 정도 물 이렇게 부어 주시고요. 그리고 이 밀푀유 라벨을 귀찮다고 그래서 진짜 맛은 있는데 정말 육수 내기 싫어서 안 해서 먹는다 이런 분들이 참 많으시더라고요. 그래서 집에서 일부러 내실 필요 없는 요 코인 한 3알 정도 그러면은 육수가 기가 막히게 해결이 되더라고요. 그 육수를 내려면 필요한 것들이 참 많은데요. 그럴 필요가 없이 이렇게 간단하게 나와 있어요. 이런 것들을 이용하시면 귀찮지 않거든요. 사골 육수는 사골의 그 신맛이 좀 들어가 있기 때문에 색깔이 달라요. 근데 여기 색깔이 다를 수밖에 없는 게 다시마라든지 새우라든지 멸치 이런 것들이 들어가서 조금 어두운 색깔은 있는데 아주 깊고 진하고 감칠맛에 풍미가 더하더라고요. 제가 직접 끓여보고 여러분들한테 권하는 거거든요. 이런 알배추 하나 한 번에 탁 썰으면 좋아요. 그런데 많이 날아가잖아요. 그래서 저는 이렇게 이게 다 들어간지 몰라도 이런 식으로 요 안에를 파내요. 보통 음식 좀 하신다는 분들은 이렇게 해가지고 아주 알뜰하게 잘 쓰시더라고요. 요것만 딱 이렇게 하면 요 뿅 하고 나오죠. 요 밑에 거는 뭐 쓰셔도 되고 안 쓰셔도 되는데 그러면 이렇게 둥글둥글 이렇게 나오거든요. 이렇게 나오는 거를 알배추들을 이렇게 해서 안에 거는 쓰셔도 되지만 이렇게 해서 씻으시면 돼요. 그러니까 다 씻은 거를 그대로 여기 꽁지들이 있잖아요. 드실 때 거슬릴 수 있으니까 이렇게 딱 잘라 주시면 돼요. 딱 잘라 주시면 되고 요거를 한 장 바로 위에다가 이렇게 해서 깻잎을 올려 주세요. 그거 갖다 그냥 얹기만 하면 되는 거예요. 정말 쉽게 얹기만 하면 되고요. 그리고 저는 요 시원한 국물이 좋아서요. 이렇게 깻잎을 좀 많이 쓰는 편이거든요. 깻잎은 방향이 따로 없나요? 깻잎은 원하는 방향으로. 근데 요거는 방향이 있어요. 요거는 한쪽으로만 이 끝에가 하면 이렇게 붕 뜨게 되거든요. 그래서 붕 뜨지 않게 한 번은 왼쪽으로, 한 번은 오른쪽으로 이렇게 해주시면 좋거든요. 소고기를 이런 식으로 마트 가가지고 이렇게 밀푀유하게 불고기감으로 썰어주세요 하면은 편하게 이렇게 썰어주거든요. 여기다 그냥 바로 이걸 하셔도 돼요. 근데 저는 깻잎을 한 번 더 이렇게 해줘서 깻잎에 몸이 좋잖아요. 그래서 한 5-6장을 하시면 될 것 같아요. 마지막에 그냥 고기를 얹으면 모양이 안 나서요. 깻잎으로 이렇게 감싸줘요. 그 다음에 요대로 이제 딱 엎어보세요. 이렇게 나오잖아요. 2등분만 하셔도 되고요. 이게 어떻게 되냐면 이런 식으로 모양이 이쁘시죠? 요걸 살짝 깔아두면은요. 요리 진짜 잘한다 이 소리 듣는데 육수가 문제였는데 육수도 해결해 주잖아요. 여기서 팁 하나 드릴게요. 그대로 썰어서 이렇게 놔도 되거든요. 그런데 저는 시원하게 풍미를 더해 주기 위해서는 저는 이렇게 해요. 콩나물은 이렇게 열어놓고 하면은 비린내가 나서 콩나물 말고요. 숙주나물은 우리가 그냥도 드시지 않아요? 그래서 그냥 드시니까 여기 밑에다가 솔솔솔 이렇게 하고 파를 우리가 이제 요렇게 5mm 간격으로 밀푀유 라벨 그냥 이게 얹어도 되는데 더욱더 육수의 풍미를 깊게 드시게 하려면 파 껍데기 숙주나물을 깔은 후에 요거를 만들어 보겠습니다.
이런 식으로 해서 여기에다가 차곡차곡 둘러가면서 자 보세요. 그러면 여기 배추가 굉장히 무처럼 시원하거든요. 그 시원함을 먹으면서 또 필수 아미노산인 고기도 우리가 먹으면서 아주 건강식이에요, 이게. 그 다음에 여기 이렇게 모양이 됐잖아요. 잡아주면서 자, 느타리 버섯 같은 모양을 좀 내는 게 좋겠죠. 밑부등은 이렇게 잘라 주셔야 되겠죠. 여기는 요게 뭐 정한 건 없지만 오케이 사인 정도. 그리고 느타리 버섯이나 어떤 저기라도 하고 청경채 하나하나 두세 개 원하시는 만큼 여기다 이렇게 꽂아 주시면 모양도 좋고, 이렇게 해가지고 육수를 부어서 드시면 되는데요. 자, 그러면 여기에다가 아까 끓여놓은 육수를 부어 보겠습니다. 자, 여기 조금 아까 이렇게 그 코인 육수 해물 맛을 제가 만들었었거든요. 간을 위해서 참치액을 2스푼 정도를 살짝 이렇게 뿌려주세요. 그리고 이걸 불을 켜신 후에 이걸 솔솔 부어줘서 얼마나 간단해요. 끓이시기만 하면 돼요. 한 10분 정도? 그대로 하는 것보다 이렇게 뚜껑을 덮어야 되겠죠. 요래서 어느 정도 끓여주시면 됩니다. 그 끓이는 동안에 이 소스를 만들어야 되겠는데, 자, 그 소스 또 어떻게 만들어? 찍어 먹는 소스가 더 힘들어서 라베 못 해 먹겠어. 전거를 이렇게 말씀하시는 분들을 위해서 가장 초간단으로 할 수 있는 시중 제품을 여기 거를 선전하려고 그러는 게 아니라 우리가 그 외식할 때 많이 쓰는 소스라서 맛은 인정됐거든요. 요 소스를 하나, 둘, 여기 한 4스푼 정도? 조금 더 풍미를 하려면 연계자가 2 내지 3, 4? 썰어 놓은 거 조금만 이렇게 딱 넣고, 다진 마늘 있으면, 없으면 안 넣으셔도 돼요. 편하게 드실 수 있게 만들어 본 시중 제품이고요. 제 소스는 다시 또 만들어 보겠습니다. 여러분하고 똑같이. 집에 있는 재료거든요. 다. 다진 파, 연계자, 마늘, 참치액 있으실 거고, 유자청, 식초, 간장, 맛술만 있으면 간단하게, 어려운 것 같은데 정말 간단하게 만들 수가 있어요. 간장 한 요 정도 양이면 3스푼, 4스푼. 식초 같은 거를 한 2스푼 정도. 청주, 미림을 한 2스푼 정도 넣으시면 더 좋습니다. 이렇게. 그 다음에 이제 여기에다가 참치액. 참치액은 또 짤 수도 있으니까 한 2분의 1스푼 정도. 유자청이나 매실청 하나 정도 이렇게 넣으시면 새콤하면서 맛있어요. 1스푼 정도 이렇게 해서 넣어주시고, 다진 마늘을 1스푼 정도 이렇게 해서 넣어주시고, 다진 마늘까지 넣었으면 여기에도 끝에 연계자를 아까 넣었던 소스만큼 이렇게 5, 6cm, 3, 4cm 요 정도. 집에 연계자가 없으면 아까 뭐라 그랬죠? 그거? 와사비. 예. 야, 늙으니까 이제 빨리빨리 단어가 생각이 안 나네. 좀 더 품위 있게 내 손으로 만들어 주겠다 이랬을 때 여러분 요렇게 한번 만들어 보세요. 한번 먹어보겠습니다. 시원한데요? 진짜 맛있어요. 육수 코인 맛이 쫙 올라오면서 제가 육수 코인 만든 맛보다 더 맛있는데요?